이 숲은 저희 신흥초등학교 친구들이 하나하나 열심히 가꾸어 만든 숲입니다. 학교에 숲이 있으니까 저희가 자연을 가꾸어 나가는 것 같아서 신기하고 뭔가 뿌듯합니다. 하루하루 볼 때마다 조금씩 바뀌어 나가는 생태숲을 보니까 뭔가 저도 함께 자라고 있다는 느낌이 들었어요. 여기 횡했던 운동장에 알록달록한 식물들이 생기니까 개인적으로 너무 좋은 것 같고요. 다른 친구들도 여기에 와가지고 구경도 하고 신기하다 이러면서 이런 거 언제 생겼지 궁금해하는 게 저는 가장 좋은 것 같습니다. 힐링되는 느낌. 그냥 보고만 있어도. 여러 가지 식물이 있어서 좋은 것 같아요. 좀 편안해져요. 생태숲을 제가 만큼만큼 더 열심히 생태숲을 가꾸고 자라는 잡초도 다 뽑아내고 좀 열심히 키워보겠습니다. 매트라이프 학교숲 사랑해!